오늘의 문법. 오늘은 복합어에 대하여 살펴보겠습니다. 단어는 단일어와 복합어로 나눕니다. 단일어는 하나의 어근만으로 이루어진 단어이고, 복합어는 둘 이상의 어근이 결합하거나 어근의 접사가 붙어 이루어진 단어로 합성어와 파생어가 있습니다. 합성어는 둘 이상의 어근이 결합한 복합어입니다. 결합 관계에 따라 합성어는 대등 합성어, 종속 합성어, 융합 합성어로 나눕니다. 대등 합성어는 어근과 어근이 대등한 의미 관계로 결합한 합성어로 앞뒤, 오가다, 남녀를 예로 들수 있겠습니다. 종속 합성어는 한쪽의 어근이 다른 한쪽의 어근에 의미적으로 매여서 결합된 합성어로 도시락밥, 빌어먹다, 뛰놀다를 예로 들수 있습니다. 융합 합성어는 어근들이 하나로 융합하여 원래의 의미를 잃어버리고 새로운 의미를 갖게 된 합성어로 밤낮, 춘추, 피땀을 예로 들수 있습니다. 배열 관계에 따라 합성어를 통사적 합성어와 비통사적 합성어로 나눕니다. 통사적 합성어는 우리말의 일반적인 어순이나 단어 배열법과 일치하는 합성어로 눈물, 첫눈, 가로지르다, 감나가다, 이리저리를 들수 있습니다. 띄어쓰기를 해서 문장이 되면은 통사적 합성어입니다. 비통사적 합성어는 우리말의 일반적인 단어 배열법에서 벗어난 합성어로 금버섯, 오르내리다, 볼록거울을 예로 들수 있습니다. 띄어쓰기 하면은 문장이 안 됩니다. 파생어는 어근의 접사가 붙어 만들어진 복합어입니다. 접두사가 붙어서 만들어진 파생의 예로 풋고추, 군침, 덧대다, 엿보다, 쪽문을 들수 있습니다. 접미사가 붙어서 만들어진 파생의 예로 높다랐다, 몸매, 울보, 걸레질을 들수 있습니다. 접두사는 풋, 군, 덧, 엿, 쪽 이런 것들이고 접미사는 달았다, 매, 보, 지리 접미사입니다. 감사합니다.